রেডি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। তো আমরা তো ই সপ্তাহ তো আমরা নাটক দিলাইছি, দিতাম আছলাম শুক্রবারে, আগে একটা দিলাইছি, মানে গেছে কালকে। গেম মারলাম আর এগু মনোরঞ্জন দিয়া, কিছু মানষে খুঁজাইন আর কইন একটু হাসি ফুর্তির জুগালির ফাইজলামির এগু নাটক দেও, তাহলে এগুত বেশ উপদেশ হারাইছি না, দুই একটা ছোট ছোট হারাইছি। আর ইটা আজকে যেটা বানাইয়ার ইটা কমপ্লিট উপদেশ। আর আমরার ডাইরেক্টর সাহেবে আমরারে ইয়ো হউর বানাইলিছইন, বড় বেদাগ হউর আমি। হ্যাঁ, আমি অইলাম বিদ্যাসাগর। আগে আছলা গোপাল আছলা, কইতে পারি না। তাইন কইতে পারি না আছলা গেছে নাটকো। এখন কইতে পারইন। এখন সব কইতে পারইন। আর আজকের নাটকটা আমরা বানাইয়ার মশার উপরে, মশার বিরুদ্ধে আমরা মিছিল ইছিল দিয়া মোটামুটি একদম পুরা গরম নাটক বানাইয়ার। এই দেখবা শুক্রবারে আইবো, শুক্রবারে নমাজ পড়ে আইবো। আর নাটকর ব্যাপারে আমরা কিচ্ছু কইতাম নায়, কারণ আইলে তো এমনেও দেখবা। বাদে মাইয়া পিটার মশা। ও মশা লইয়া নাটক চলের। দেখবা আপনারা ভালা পাইবা ইটা। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা দেখিও, ইলা কেউ জানি করতেও দিও না, নিজেও করিও না ইলা কুনু কাম। ওটার থাকি দূরত্ব থাকার লাগি চেষ্টা করি। ইটা করা খুব বাদ। আর আমরারে একটু আগেদি বাড়ানির চেষ্টা করিও। আর কতটুকু অইলো আপনারা কমেন্টর মাধ্যমে জানাইও, কতটুকু বালা, কতটুকু খারাপ। আমরারে উৎসাহ করিও ইটা দিয়া। আর এই নাটকটা সম্পূর্ণ উপদেশ, উপদেশ মনে করবা। খেয়াল করি সাবস্ক্রাইব করবা খালি। কিতা অইবো, কিতা না, ইখান তো আগামী শুক্রবারে আপনারা বুঝবা, দেখবা। এখন আগে থাকি কইয়া ভালা অইলে কইবা, ভালা অইছে, খুব সুন্দর অইছে। খারাপ অইলেও গত নাটকো মানে দুই একজনে, দুই তিনজনে কমেন্ট করছইন, বেশ ভালা লাগছে না, আমরার খুব ভালা লাগছে, অরিজিনাল খান কইছইন। আর যদি ভালা অয় না, খুব নাইস, সুন্দর, ইলা কইবা না। আর বাদ অয় না, বাদ অয় যদি কইবা বাদ, আর ভালা অইলে ভালা কইবা। ইলা অইলে কিন্তু আমরার ভুলটা বার অয় আর কি। তো আমরা নেক্সট নাটকটা সুন্দর করি করার চেষ্টা করি, আর করিও ইনশাআল্লাহ আপনাইনতর দোয়ায়। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমি ছোট বেশি, বড় কুনু সিন মিলে না নাটকো, এর লাগি কম থাকি। আর হে থাকে আমার গেছে বেশি, আজকেও হে আছে আমার গেছে। হে আসলে ছোট না নি, ওটার লাগি তার লাইনর সিন মিলে না। হেরে হেরে মিলে, যতটুকু তো আমরা হারাই তারে। আর তো ক্যামেরা করে আর কি। তো আজকের লাগি ওখানেও থাকউক। আর আজকে সম্পূর্ণ একটা নতুন জাগাত আইছি, চাই নতুন নতুন জাগা দেখাইতাম আপনারে। পুরা মজার সুপারি। সুপারি খুব মজার এই জায়গা। আর আগামীতে দেখা অইবো। আসসালামু আলাইকুম। শরীলর অবস্থা খুব খারাপ, ঘামে রইদে মেঘে ভিজি গেছি। মোটামুটি শরীল পাক পবিত্র আছে। তো গেছলাম নিলাম বাজার, না গেলে মন বেজার, মনেও মানে না, যাইতে লাগে এক চক্কর। আর রাস্তার কন্ডিশন, শরীলরও কন্ডিশন, ইটা খুব খারাপ। আর মনে কয় তার চলের কিতা চক্কর। না, ইলা কিচ্ছু না। বুঝা লাগবো, মানে হঠাৎ করে বিশেষ করি অইলো যেন আপনারা দোয়া করবা আমরার লগে, চ্যানেলটাইন শেয়ার করবা, সাবস্ক্রাইব করবা, লাইক টাইন কতটা চ্যানেল, খালি বরাক কণ্ঠ করবা। ও, খালি বরাক কণ্ঠ। বিকে ব্লগ আর বরাক কে নিউজ একটা আছে, তে ইটা এমনেও চলের। সব সাবস্ক্রাইব করিও আর শেয়ার করিও বেশ বেশ করি। আর ঠিক আছে, ইনশাল্লাহ আপনাইনতর দোয়া আশীর্বাদে আমরা নয়া নয়া ভিডিও দিমু, মানে খুব মজার মজার ভিডিও দিমু। ইটা দেখার পরে খালি কিতা করবো? আরাম আর আরাম। তো আজকের লাগি ওখানো থাকউক, আর নেক্সট নাটক আইলে আপনারা কইবা কিলা অইলো না অইলো। বাই।